4 โมงนี้ ศรัทธาญาติโยมสาธุชนตังหลาย ในเวลาช่วงบ่าย 4 โมงนี้ก็จะได้นำเอาสาระต่างๆ มาอู้มาจ๋าศรัทธาญาติโยม เกี่ยวกับเรื่องสาระธรรมต่างๆ อันนี้ก็วันนั้นตะวาเนาะ ถ้าจ๋ำบ่ผิดก็ตะวาเมื่อเจ๊า อาตมาก็ได้นำเอาประวัติของนกกะเหว่าหรือว่านกป้อเฮยมาอู้หื้อศรัทธาญาติโยมได้ฟัง สะพ่องก็ฟัง สะพ่องก็ได้ฟัง สะพ่องก็บ่ได้ฟัง อาตมาจะมาลืมแหมกำนะ เรื่องของประวัตินกป้อเฮยนะ หรือว่านกกะเหว่านี่นะ เพราะว่าบางพ่องเปิ้นก็ แต่ตะวานี่มันก็ได้ฟังหลายสถานีอยู่ แต่ตังคลื่นลำปางของเฮาก็อาจจะได้ฟังพ่อง บ่ได้ฟังพ่อง แต่ว่าอาตมาก็เอามาปิ๊กมาลืมเล่าแหมกำเนาะ ประวัตินกป้อเฮยหรือว่านกกะเหว่าเนี่ย มันมีตี้ว่า มีสองครอบครัว มันมีสองตำรานะ มันมีสองตำรา อาตมาจะเล่าเถิงสองตำรานั้นนะ มันมีสองตำราเนาะ สองตำราว่าเป๋นจะใด ตำราใดจะม่วนบ่ฮู้ แต่มันมีสองตำรา ตำราแรก เปิ้นบอกว่ามีสองผัวเมีย เป๋นคนตุ๊กข์คนยาก แต่ว่าบ่มีลูก อยู่กั๋นมาตั้งแต่หนุ่มจ๋นเฒ่าละ บ่มีลูก กำก็ใค่ได้ลูก สองกำก็ใค่ได้ลูก ไปปะสิ่งศักดิ์สิทธิ์ตี้ไหน ไปปะวัดวาอาราม จ๋อมปลวกบวกควายไหนก็จะไปไหว้ ขอหื้อได้ลูก ขอหื้อได้ลูกสักคนเต๊อะ จะเป๋นจะใดก็จ้างมัน เออ ปากจะแหว่ง หูจะต๊อบ หูจะหนวก ต๋าจะบอด จะเป๋นจิ๊กโก๋จิ๊กกี๋ ฮิปโปฮิปปี้หยังก็จ้างเต๊อะ ขอหื้อมันได้มา ได้ลูกมาคนนึ่ง จะเป๋นจะใดก็จ้างมัน เนี่ย ในครั้งนั้นเนี่ย มันก็มาเป๋นช่องของผีเร่ร่อน หรือว่าสัมภเวสีนี่นะ ผีเร่ร่อน ผีบ่มีตี้อยู่ มันก็ก่ำลังเซาะหาตี้เกิด เออ สองผัวเมียนี่ไปปะไหนก็ไหว้นะ ขอหื้อได้ลูก ขอหื้อได้ลูก จ๋อมปลวกบวกควายหยังก็ไหว้ไหว้ อย่างตี้อาตมาว่าตะเกีย เออ ในตี้สุดความใค่ได้ลูกเนี่ย เอา หู ปากจะแหว่ง หูจะต๊อบ ต๋าจะบอด หูจะหนวก จะเป๋นจิ๊กโก๋จิ๊กกี๋ ฮิปโปฮิปปี้หยังก็จ้างมันเต๊อะ ขอหื้อได้เป๋นลูกข้า มันจะเป๋นจะใดก็จ้างมัน เนี่ย ผีตั๋วนั้น มันมีตี้เกิด มันก่ำลังเซาะหาตี้เกิด ใผบ่หื้อมันเกิด เออ ใผบ่หื้อมันเกิดสักคน มันก็เลยบ่มีตี้เกิด มันได้ช่องตี้สองผัวเมียขอ มันก็เลยไปเข้าต๊อง ไปเข้าต๊องเมียของป้อจายคนนี้ เมียของป้อเฒ่าคนนี้ เมื่อเถิงเวลาได้ 10 เดือนก็เกิดมา เป๋นลูกป้อจาย มีลูกคนเดียวเป๋นป้อจายตึงสอง มันเป๋นใหญ่ มีลูกคนเดียวเป๋นป้อจายตึงสอง เออ ป้อแม่ก็ฮักเลี้ยงดู ป้อแม่ก็ฮักนะ ฮักแล้วก็เลี้ยงดู โอ้ ใหญ่มาซ้ำบ่เป๋นท่า เป๋นคนดื้อคนด้าน ศรัทธาญาติโยมเหย เป๋นคนดื้อคนด้าน เป๋นคนหลึกคนหลืน เออ ว่าไปอยู่ ว่าอยู่ไป เออ ว่าฮ้ายดี ว่าดีฮ้าย เปิ้นจูงจะไปก่อน เปิ้นซ่อนลู่ตวยก้นเนี่ยกั๋นเนาะ คนหลึกก็ ว่าจะไปไปเน่อ ไป หื้ออยู่เน่อ จะไปไปเน่อ ไป หื้ออยู่บ้านเน่อ ไป เนี่ย เอาไปไก๋ๆ อยู่ เนี่ย คนจ๋ำพวกเนี่ย มันดื้อมันด้านอู้บ่ฮู้เรื่อง กิ๋นก็กิ๋นนักเหลือป้อเหลือแม่ก่อน เหลือปู่พราหมณ์ชูชกก่อนเนาะ เออ เอาไปเจอใส่ละอ่อน ลูกเนี่ย มันดื้อมันลึก ว่าหยังบ่ฟัง ว่าดีเป๋นฮ้าย ว่าฮ้ายเป๋นดี เออ เปิ้นว่าเสือ มันว่าพระเจ้า เปิ้นว่าพระเจ้า มันว่าเสือ ในตี้สุดป้อแม่ก็อดเลี้ยงบ่ได้ ปึกษากั๋น สู ลูกสูนี่เป๋นจาใด บ่ดีใบ้บ่ดีบอด ก็ไปลูกสูลูกข้าจาใด สูเป๋นป้อมันลู สูหื้อกำเนิดเกิดก่อมันลู ก็สูมารมันลู สูมารมันลู สูก็ต้องเลี้ยง โอ้ ไปอู้อย่างใดสู เออ มันก็เป๋นลูกเฮาตึงสองนะเนี่ย ใหญ่ มันดื้อมันลึง มันบ่ใจ้ลูกคน มันเป๋นผีมาเกิด มันบ่ใจ้ลูกคน ลูกคนบ่ใจ้เป๋นอย่างอี้ เนี่ยกะ โอ้ แล้วอย่างเงี้ยใด เฮาหื้อมันเกิดมาแล้วอย่างเงี้ยใด โอ้ ข้าตึงบ่เอาแล้วเน่อ ลูกอย่างอี้ข้าบ่เกยฮู้เกยปะ อี้นี่ข้าบ่เลี้ยงเน่อ ข้าจะไปป่อยแพะเหีย ข้าบ่เลี้ยง โอ้ สูไปเยี่ยงใยลูกตึงคน โอ้ บ่ลูกบ่แลกเหีย ถ้าสูจะเอาก็เลี้ยงคนเดียว เออ ยื่นกำขาดกั๋นลอ ถ้าสูจะเอาก็เลี้ยงคนเดียว เอา อันล้ำเหลือก็ต๋ามใจ๋สูเต๊อะปะ เนี่ย ป้อมันก็เลยเอาลูกมัน น้อยเฮ้ย วันนี้นะ ป้อจะปาน้อยไปเหี่ยวแพะเหี่ยวป่า ไปเซาะกิ๋นผลไม้เน่อ บ่าตับเต่า บ่าขุมเป้ง บ่าเกว๋น บ่านมเมียว บ่าตานขอ บ่าตานหน่วย ปะเลอะปะเต๋อ ไปเต๊อะป้อเนาะ ป้อจะปาไปเอกอะ ไอ้น้อยนะมันก็ เออ ดีกะป้อ ไปก็ไป เนี่ย มันก็ไปตวยป้อมันนะ ห่อข้าวหื้อเหีย ห่อข้าวหื้อ ทีนี้ก็ไปส่ง ป้อมันก็นาใจ๋จะเอาลูกไปป่อยเหมือนกั๋นนะ แต่ก็จ๋ำเป๋นต้องป่อย เพราะว่ามันลึก มันลึก มันหลืน มันดื้อ มันด้าน จ๋ำเป๋นได้เอาไปป่อย เนี่ยใหญ่ เมื่อเอาไปเถิงในแพะในป่า หันว่าเลิกแล้วกาก็บอก น้อย น้อยอยู่นี่กำเดียวเน่อลูก ป้อจะไปหาหน่วยผลไม้ตางปู๊นนะ ลูกไปบ่ได้ เดี๋ยวป้อไปเอามาหื้อ เอกอะ เอาส่งแล้วก็เปิดอะกั๋นเนาะ เปิดอะ ทีนี้เมื่อลูกมันใหญ่ ลูกมันค่ำมา มันบ่หันป้อมัน มันก็ฮ้องหา ป้อเฮ้ย ป้อเฮ้ย เซาะหาป้อมัน ฮ้องไป ป้อเฮ้ย ป้อเฮ้ย ป้อละอายเยียะหยัง ป้อละอายเยียะหยังเนี่ยนะ ไปติ๊กๆ อะ จ๋นกระทั่งว่าไปหลงเข้าไปป่าติ๊กๆ อะ จากวันเป๋น 2 วัน จาก 2 วัน จากนั้นก็เป๋นเดือนเป๋นปี๋ อ้าว กำนั้นก็ก๋ายเป๋น ก้นเป๋นหาง ก้างเป๋นหนวด นี่มันว่านะ กำนั้นก็เป๋นหนวดเคราลุงลัง ผมเผ้าลุงลัง บ่มี บ่ได้ตัดได้หยังก็ หุ้มตั๋วมัน ก๋ายเป๋นวอกเป๋นลิงไปอะ ศรัทธาญาติโยม ก๋ายเป๋นขน ผมกับหนวดนี่นะ ก็ปกคลุมก๋ายเป๋นขน เป๋นลิง เป๋นวอกเป๋นลิงไป ปากก็ยังเซาะฮ้องหาป้ออยู่ ป้อเฮ้ย ป้อเฮ้ย ไปตลอดเวลา จ๋นเถิงเมินเข้า เมินเข้ามันต๋าย ละอ่อนคนนี้ ต๋ายไปก็เอาจิตวิญญาณ ด้วยจิตวิญญาณยังข้องค้าง ยังห่วงหาป้อ เซาะหาป้อ ก็เลยไปเป๋นนก ฮ้องหาป้อ ป้อเฮ้ย ป้อเฮ้ย อยู่ตลอดเวลา อันนี้ก็คือประวัติ ต๋ำราอันแรกของนกกระเหว่านะ ต๋ำราอันแรกของนกกระเหว่า ตี้เฮาฮู้จักกั๋น นกป้อเฮยนะ อันนี้เป๋นต๋ำราอันแรก แถมต๋ำรานึ่ง เปิ้นว่าไว้ แถมต๋ำรานึ่ง อันนี้เป๋นเรื่องของปู่เศรษฐี เออ เป๋นเรื่องของปู่เศรษฐีคนนึ่ง ซึ่งหุมทำบุญ แต่บ่ชอบทำเอง แล้วเปิ้นว่าหุมทำบุญแล้วบ่ชอบทำบุญ มันเป๋นจาใด คือหุมก๋านทำบุญ แต่ว่าบ่ทำเอง ใจ๊คนอื่น ก๋านใจ๊คนอื่นหื้อไปเยียะแตนน่ะ เอาง่ายๆ ปู่เศรษฐีนี่ โอ้ เข้าของมันก็นักก็หนา แต่ว่าบ่ชอบไปทำบุญวัด จะไปไหนก็ฝากเปิ้นไป เอา ขอฝากทำบุญหน่อยอะ เนี่ย ฝากขนมหน่อย ฝากห่อนึ่งหน่อย ฝากของกิ๋นหน่อย ฝากเปิ้นไปอะ ทีนี้ปู่เศรษฐีเนี่ย ก็มีคนใจ๊คนนึ่ง จื้อคำป้อ เศรษฐีคนนี้นะ มีคนใจ๊จื้อคำป้อ ต๋อนเถิงเวลาวันพระวันศีล อี่ป้อไปวัดไป เศรษฐีนี่ก็หื้ออี่ป้อ อี่คำป้อเนี่ยไปวัด อี่คำป้อนี่ก็ไปแต๊ แต่ว่าบ่ได้แบ่งบุญหื้อเศรษฐี ไปก็สาธุ บุญนี้ขอหื้อข้าได้เน่อ เอี้ย คือบ่แบ่งบุญหื้อ ปู่เศรษฐีก็ชะล่าใจ๋ กึ๊ดว่าคำป้อนี่จะแบ่งบุญหื้อ แต่คำป้อบ่ได้แบ่งบุญหื้อ บ่ได้แผ่บุญหื้อ คืออย่างใดเปิ้นบอกสุโขโหมิ สุโขโหมะ มันได้ตึงหมู่ สุโขโหมิ ได้บุญคนเดียวเอี้ย คำป้อก็เอาเอี้ย สุโขโหมิ สุโขโหมิ มันก็ได้คนเดียว บ่แบ่งบุญไปเถิงเศรษฐี เศรษฐีก็บ่ฮู้ เถิงเวลาไปวัด อี่ป้อไปวัด คำป้อไปอะ ก็ยิ้มยิ้มย่องปิ้งมา บ่เอาบุญมาฝากเศรษฐีสักกำ ต๋อนเถิงเปิ้นมาใส่บาตร อี่ป้อไปใส่บาตร อี่คำป้อก็ไปอะ ไปก็บ่ได้เอาบุญมา บ่แบ่งบุญหื้อเศรษฐีอะ ก็เอาบุญคนเดียวมันเหีย เมินเข้าก็เศรษฐีก็เยียะอย่างเงี้ย มีก๋านมีงาน มีก๋านมีงานเปิ้นมาประกาศฮอมหั้นฮอมนี่ อี่ป้อมึงไปฮอมไป อี่ป้อมึงไป เนี่ย มีก๋านมีงานกับวัดกับวา จ้วยเหลือหยังก็อี่ป้อไป เอาสตางค์ไปเน่อ เอี้ย เอาสตางค์ไป อี่ป้อมึงไปจัดก๋านเน่อ อี่ป้อไปวัดเน่อ อี่ป้อไปใส่บาตรเน่อ เอี้ย ไอ้คำป้อนี่ก็ได้บุญคนเดียวมันน่ะ มันบ่แบ่งบุญ บ่ปั๋นบุญเน่อ ทีนี้เมินเข้าเมินเข้า ปู่เศรษฐีต๋าย ศรัทธาญาติโยม ปู่เศรษฐีต๋าย ยมบาลเปิ้นเอาตั๋วเศรษฐีไป แล้วไปถามว่า ปู่เศรษฐี ปู่เศรษฐีได้ทำบุญหยังพ่อง ปู่เศรษฐีก็ว่า โอ้ เรื่องก๋านทำบุญนี่นะ ข้าทำบุญมาบ่ขาดเน่อ ใส่บาตรญาติปก ไปวัดไปวาข้าก็ไป ยมบาลก็เลยหื้อนายหนังสือ ก็คือสุวรรณ สุวรรณนั่นน่ะ สุวรรณ สุวรรณไปเอาหนังสือมาผ่อลอ มาผ่อรายจื้อปู่เศรษฐีลอ เอาบัญชีมาอ่านผ่อ ก็บ่มีจื้อปู่เศรษฐี ยมบาลก็เลย เอา ปู่เศรษฐี ไหนว่าปู่เศรษฐีทำบุญบ่ใจ้กา ก็ทำบุญนะกา ก็ทำบุญประจ๋ำลู แล้วมีไหนมันยังบ่มีจื้ออยู่นี่ ก็ข้าหื้ออี่ป้อไป ข้าวก็ข้าวข้า ขนมก็ขนมข้า ห่อนึ่งก็ห่อนึ่งข้า ข้าหื้ออี่ป้อไป โอ้ ก็มันบ่มีจื้อปู่เศรษฐีเนี่ย เนี่ย ปู่เศรษฐีแสดงว่าบ่ได้ทำบุญนี่ ทำก่ะ ปู่เศรษฐีมันตึงเถียงติ๊กๆ อะ เถียงจะคอเป๋นเอ็นน่ะ ทำก่ะ บ่ทำจาใด ก็หยังก็ของข้าลู่ ก็มันบ่มีจื้อตั๋วเนี่ย แหะ จื้อตั๋วมันบ่มีในบัญชีเนี่ย บ่ว่าบัญชีอย่างใดมันบ่มี เออ มันบ่มีจื้อตั๋วเนี่ย ยิ่งใหญ่อะ ก็ข้าได้ทำบุญมาลู่ แล้วตึงวันนี้หื้อใผไป ข้ามีคนใจ๊คนนึ่งจื้ออี่ป้อ จื้ออี่คำป้อ ก๋านว่าข้าจะทำบุญหยัง ก็หื้ออี่ป้อไป อี่ป้อไป ก๋านเปิ้นใส่บาตร อี่ป้อไปใส่บาตร ก๋านเปิ้นมา ก๋านว่าไปวัดไปวา อี่ป้อไปวัด เอี้ย ก็ข้าก็หื้ออี่ป้อไปลู่ ทั้งไปข้าวข้าลู่ ขนมข้าลู่ ห่อนึ่งข้าลู่ อะหยังของข้าหมดนี่ อั้นบ่ได้ ปู่เศรษฐีต้องไปหาอี่ป้อมายืนยัน ว่าจริงหรือไม่ แล้วใค่จะเยียะใดไป อ้าว ไป เจ้าจงเป๋นนกไป ไปเซาะหาอี่ป้อ ถ้าบ่ได้อี่ป้อปิ๊กมา เปื้อเอามาเป๋นพยานต่อหน้ายมบาล สูก็จะได้เป๋นนกไปตลอดชั่วกัปชั่วกัลปาวสานเน่อ แต่ถ้าสูได้อี่ป้อ สูก็จะได้บุญนั้น และสูก็จะได้ไปเกิดไปงอก ตราบใดตี้สูเซาะหาอี่ป้อนั้นบ่ปะ สูก็จะได้เป๋นนกไปชั่วกัปชั่วกัลไป ยมบาลก็เลยสาป สาปปู่เศรษฐีนี่ ปู่เศรษฐีก็เลยได้เป๋นนก ปากก็เซาะหาอี่ป้อ ป้อเฮ้ย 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 เซาะหาอี่ป้อตี้ไหนก็บ่มี เซาะหาอี่ป้อตี้ไหนก็บ่มี เออ ณ ปัจจุบันนี้ซ้ำหายเนาะ เซาะหาจื้ออี่ป้อมันบ่มี เออ เศรษฐีเฮ้ย เป๋นนกไปเต๊อะ ชั่วกัปชั่วกัล ชั่วกัลปาวสานเต๊อะนกเหย เออ เต๊อะปู่เศรษฐีเหย มันก็เลยได้ไปเซาะหาเนี่ย สุดแล้งสุดปี๋ไปเซาะหาอี่ป้อนะ มันก็บ่ปะ จ๋นเถิงฮอดบ่าเดี่ยว มันก็เลยได้เป๋นนก ไปเถิงกัลปาวสานของมัน อันนี้สองเรื่องนะ สองเรื่องเลยนะ แต่ว่ามันจะอันใดจะถูกต๋ำราใดบ่ฮู้อะ อาตมาก็เอามาเล่าหื้อฟัง มันมีสองต๋ำราลูก ในป้อแม่ ป้ออุ๊ยแม่ม่อนเปิ้นสอนไว้ อาตมาก็เอามาเล่าสืบหื้อญาติโยมได้ฟัง ต่อไปเป๋นนกกู้ต้น นกป้อเหยกับนกกู้ต้นนี่มันก็คล้ายๆ มันก็มีความเป๋นมาเป๋นไปมันเหมือนกั๋น แต่ว่าในภาษาภาคกลางนะ เปิ้นฮ้องนกอะหยังบ่ฮู้อะ นกกู้ต้น มันตึงฮ้องของมันหรอก กู้ต้น กู้ต้น มันจะเป๋น เปิ้นจะฮ้องนกอะหยังก็บ่ฮู้อะ ในภาคกลางนะ แต่บ้านเฮาฮ้องว่านกกู้ต้น มันจะอยู่ตี้ป่าลึกๆ ปู้น ในป่าลึกๆ ปู้นมันจะมีนกกู้ต้น แต่บ่าเดี่ยวบางตี้เปิ้นก็อาจจะเอามันมาเลี้ยงก็ได้ เออ แต่บางป่า บางตี้บางแห่งตี้เป๋นวัดป่า อย่างวัดพระพุทธบาทสี่ฮอยตี้อำเภอแม่ริม อันนี้มีอยู่เน่อ อาตมาเกยไปสัมผัสละ นกกู้ต้น เออ มันก็ยังฮ้องอยู่ตางวัดพระบาทสี่ฮอย แม่ริมนี่นะ มันบนดอยสูง เออ ยังมีเสียงนกกู้ต้นอยู่เนาะ นกกู้ต้นนี่มันมีเรื่องราวของมันมีอยู่ว่า มีละอ่อนคนนึ่ง ละอ่อนคนนี้จื้อว่าไอ้คำอ้าย ละอ่อนคนนี้นะ มันจื้อคำอ้าย แต่ว่าไอ้คำอ้ายเนี่ย มันฮู้กู้อย่าง อะหยังหมู่นั้นมันฮู้หมด แต่มันนับอะหยังบ่ได้ มันจะเป๋นด้วยอะหยังบ่ฮู้ มันนับอะหยังบ่ได้ เออ มันจะนับได้หนึ่ง สอง สาม กำนั้นมันก็นับบ่ได้ละ มันจะไปสี่ ห้า หก มันไปบ่ได้ละ ก็บ่ฮู้ว่าเหตุผลกลใด ป้อแม่กับ แม่มันต๋ายละ อยู่กับป้อ ป้อก็พยายามตี้จะหื้อไอ้คำอ้าย พยายามหื้อมันนับเลขได้ จะเอาเข้าโฮงเฮียน เออ สมัยนั้นถ้ามีโฮงเฮียนเนาะ ระวังเน่อ ป้อแม่ครับ ระวัง จะเอาไปโฮงเฮียน เปิ้นฟังตังลิงเน่อ ก็พยายามตี้จะเอาไอ้คำอ้ายเนี่ย นับมัน เออ พยายามว่าจะหื้อมันนับเลข แต่มันนับบ่ได้ นับเมื่อใดมันก็ได้แค่สามเต้านั้นนะ ก็ทำหื้อป้อมันก็ เออ กุ้มกัดกุ้มเนาะ เวลาใผถาม อ้าย อ้าย อันกล้วยนี่มีกี่หน่วยนี่นะ มันก็จะว่าได้กำเดียว เออ กู้หน่วย กู้หน่วยอะกะ อย่า เอา บ่าป๊าวมีกี่หน่วย อ้อ มันก็จะจี๊ไป มันนับบ่ได้ละ เออ มีกู้หน่วย กู้หน่วย อย่า มันจะไปอย่า เออ มมุติว่าเฮาถามหยัง มีกี่อันนี่นะ ถ้ามันขายครัวขายหยัง เขาไปถามมัน อ้าย อันนี้กี่บาทเนี่ย มันนับบ่ได้ เอากู้บาท กู้บาทนะปะเหีย มันจะไปเยียะ เออ มันจะเป๋นเหตุผลคนใด จะเป๋นกรรมเป๋นเวรหยังมันบ่ฮู้อะ ในครั้งนึ่ง ป้อมันใค่แป๋งบ้านใหม่ เออ ป้อป้าอ้ายนี่นะ ใค่แป๋งบ้านใหม่ ก็เลยจวนลูก จวนไอ้คำอ้ายเนี่ยว่า อ้ายเอ้ย หยังป้อ เออ ป้อจะจวนมึงไปฟันเสานะ ถ้าเหลือจากนั้นป้อก็จะเอามาเหลือแป๋งกลอน แป๋งแป๋ แป๋งขื่อ หยังสะปะสะปานนะ เออ เนี่ย มึงลองผ่อบ่าเป๊าเนี่ย มึงลองนับผ่อบ่าเป๊าเนี่ย บ่าเป๊าในขะแนงนึ่งอะ มันมีกี่หน่วย มันมีกู้หน่วย กู้หน่วยนะครับป้อ เอาแหมละ แล้วเมื่อใดมึงจะนับได้อย่างเปิ้น มึงจะเหมือนลูกเปิ้น มึงจะได้เข้าโฮงฮ่ำโฮงเฮียน อันนี้บ่ได้เข้าโฮงฮ่ำโฮงเฮียนนี่บ่าเฮ้ย เยียะใดอี้ มึงนับเลขหยังบ่ได้สักอย่าง อย่างอื่นมึงคือฮู้ แต่ป้อก็พยายามบังคับนะ พยายามบังคับ หื้อไอ้คำอ้าย พยายามหื้อมันจ๋ำ แต่มันนับเลขอะหยังบ่ได้สักอย่าง เออ ทีนี้ป้อมันมีอย่างตี้ว่าตะกี้ ป้อมันจะไปฟันไม้ จะไปเอามาแป๋งเสา ตี้เหลือก็จะเอามาเหลือแป๋งขื่อ แป๋งแป๋ แป๋งหยัง แป๋งเครื่องเฮือนนะ แป๋งเครื่องเฮือน ก็เลยว่าจวนบ่าอ้ายว่า อ้ายเหย วันพูกนะ เออ เมื่อเจ๊าเมื่อไงนี่นะ มึงไปตวยป้อเน่อ ป้อจะไปฟันไม้ไป เออ ป้อจะไปฟันไม้ ถ้าฟันได้นักแล้วป้อจะจ้างล้อเปิ้นไปลากเอา เออ จะจ้างล้อเปิ้นไปลากเอา หื้อมึงไปนับไม้หื้อป้อกำเน่อ เอา อันป้อมันก็ได้เนาะ ก็มันนับบ่ได้แล้วจะหื้อมันไปนับ มันจะไปเป๋นเรื่องวะเนาะ มึงนับได้ก่ออ้าย เออ ก็นับได้นะกะป้อ เอากี่ต้น เสาเฮา เสาเฮือนเฮาจะเอากี่ต้นดี เอากู้ต้น กู้ต้นนะกะป้อ เนี่ย นะ กูว่าแล้ว แล้วมึงจะนับได้วะ นะ เออ ก็มันตึงนับบ่ได้ แล้วจะเอามันไปนับเยียะหยัง ผญาปั๋ญญามันตึกตะอั้นน่ะ ทีนี้ก็เอาไปห่อข้าวไป ไปห่อข้าวแล้วก็เอาน้ำใส่บ่อคอกตวยเน่อ สมัยนั้นเปิ้นบ่ใจ๊กระติกหรอก บ่อคอก บ่อคอกฝรั่งไห้นั่นนะ บ่อคอก เปิ้นเอาบ่าน้ำเข้าใส่ใน เปิ้นสานปอก สานเป๋นฮูปแต๊ เปิ้นสานเป๋นฮูปตะแลแคะไว้อะ แล้วเอาบ่าน้ำอยู่ตังใน เปิ้นสานปอกนอก เปิ้นฮ้องบ่อคอก บ่อคอกฝรั่งไห้ บ่อคอกฝรั่งไห้เนี่ย สมัยก่อนเนาะ ฝรั่งไห้ก็มัน บ่าน้ำเข้าไปอยู่ในบ่อคอกได้อย่างใดอะ ฝรั่งไห้ พอบ่อคอกฝรั่งไห้ ก็ได้บ่อคอก ได้ห่อข้าวเนี่ย ก็ปากั๋นไป ปากั๋นไป ป้อมันก็ขึ้นต้นไม้ บอกว่า อ้าย มึงจะไปอยู่นี่เน่อ ป้อจะฟันไม้นะ ป้อจะฟันไม้นะ แล้วมึง หื้อมึงถ้านับมันเน่อ ไม้กี่ต้น เนี่ย บ่าอ้ายมันก็ตอบมา เออ ป้อ ก็ป้อบ่หื้อผมอยู่นี่ เกิดป้อตกเหรอ เกิดป้อตกแล้วใผจะฮับป้อไว้ กูจะขึ้นต้นไม้ปากบ่ดีบ้าตั๋วนี้ ป้อมันก็ลงมาใหม่ สูบบุหรี่อมเมี่ยง แล้วขึ้นไปหาใหม่ ไปเถิงก็ก่ำลังจะฟันไม้ บ่าอ้ายก็ไปหำละ ป้อ ป้อ เกิดเผิ้งมาเดียดหัวป้อ ป้อจะตกว่ะ โอ้ เอาแถมละบ่าเฮ้ย แฮนี่ ลงมาแถม คนแต่ก่อนต้องลงมาเอาเข็ดเอาลับ ลงมาเอาเข็ดก่อนนะ ลงมาเอาเข็ดก่อน แก้เข็ดก่อน ขึ้นไปกั๋นนี่ก็ฟันแหละ ฟันวันนั้นก็ทำหื้อป้อมันเนี่ยฟันไม้ลงติ๊กๆ อะ บ่ฮู้ว่ากี่ต้น เออ ฟันไม้บ่ฮู้ว่ากี่ต้น ฟันลงติ๊กๆ เผื่อฮู้คิง โอ้โธ่ ฟันไม้ก๋องขลุกขลุ่น เออ ฟันไม้ลงบ่ฮู้สักกี่ต้นละ บ่ฮู้ละ เอ้า ตะวันปอบ่าย ตะวันบ่ายก็ปากั๋นเตห่อข้าวกิ๋น เมื่อเตห่อข้าวกิ๋น กิ๋นอิ่มแล้ว เออ ป้อมันก็มาผ่อไปผ่อมา โอ้ ไม้กูฟันได้กี่ต้น อ่ะ ก็ลองหื้อบ่าอ้ายนับผ่อ อ้าย อ้าย หยังป้อ เนี่ย มึงลองนับผ่อลอว่า ไม้ตี้ป้อฟันมาเนี่ย มันได้กี่ต้น ผมนับบ่เป๋นนะ นับบ่เป๋น ต้องก้อยนับไป แยะ นึ่ง สอง สาม สี่ ห้า หก เจ็ด แยะ ลองหื้อมันได้สัก 10 ละบ่ะ นี่นะ บ่าอ้ายมันก็เรียงนับไป ก็มันนับบ่ได้เนาะ มันก็ได้ นึ่ง สอง สาม ต่อไป สี่ ห้า หก เจ็ด มันไปแบบมันนับบ่ได้อะ มันก็บอก ได้ละป้อ ป้อ ไม้มีกู้ต้น กู้ต้นป้อ อ่ะ ทำหื้อป้อมันโขด ก็ใผบอกหื้อมึงอย่างนั้น มึงลองนับ เอาหมาย เอาหมาย เอาไม้บัก บักไม้เนี่ยเป๋นต้น เป๋นต้น แล้วก็นับไป เอา บักไปเป๋นต้นเนี่ย เอามีดเข้าบักเอา บักหมายไว้ บ่าอ้ายก็บักหมายไว้ หมาย บักหมายไว้ ได้เต้าใดอ้าย ได้กู้ต้น กู้ต้นนะกะป้อ เนี่ย ป้อมันก็โขด เอ้ย กูได้ลูกเซอะลูกแง้ว กูได้ลูกบ่เต๋มบาดบ่เต๋มเต็ง นับหยังก็บ่ได้ โขดลอป้อมันนะ เอาอย่างอี้ เอาปิ๊ดมา เออ อะหยังเป๋นปิ๊ดป้อ นั่น ปิ๊ดก็บ่ฮู้จัก เออ ปิ๊ดก็ดินสอนะ เอาปิ๊ดมาขีด ขีดต้นนี้เป๋นฮูป เอาเขียนเป๋นเลขนี้ เขียนเป๋นเลขนี้แล้วก็นับไป บ่าอ้ายมันก็ขีด เอาปิ๊ด เอาดินสอเนี่ยขีด ขีด ขีดไป มันก็ได้ตึกสามต้นอย่างตี้ว่านะ มันก็ได้เต้าอั้นนะ ได้เต้าใดบ่าอ้าย ได้กู้ต้น กู้ต้นนะกะป้อ เอ้ย บ่าอ้ายเหย มึงเกิดมาเป๋นลูกกูอย่างใดอย่างใดนี่ ถ้ากูฮู้ว่ากูจะได้ลูกแง้วอย่างอี้นะ เกิดมาปุ๊บกูเอาขี้เถ้ายัดปากเหีย เอ็บเดียว ถ้ากูบ่หื้อได้เกิดมา กูบ่เลี้ยงมาจ๋นปานอี้แล้วบ่เหย ป้อ ป้อ ถ้าป้อฆ่าผมนะ มันผิดกฎหมาย เออ ป้อก็ต้องติดคอกกะป้อ นะ ไอ้ปัญญาท่วมหัว เอาตั๋วบ่รอด เอาอย่างอี้ อ่ะ เอามุยนี่ไป เอามุยนี่ไปเคาะกำต้น กำต้น เอาไปเคาะ เอาไปตี๋กำต้น กำต้น เอา บ่าอ้ายมันก็เอาไม้ เอามุยเนี่ยไปไล่เคาะไม้ โป๊ก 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 นั่นแหละ กำนี้บ่พลาดละป้อ ได้เต้าใด กู้ต้น กู้ต้นนะกะป้อ เนี่ย ป้อมันโขดสุดก๋ำลังแล้วล่ะ ลูกแง้ว ลูกเซอะ ลูกซึง เอ้ย กูนี่ วันพูกกูจะมาคนเดียว ใจ๊ลูกก็บ่ได้เรื่องได้ราว เออ ผีเหย ผีป่าง่าไม้ ผีตี้อยู่ต๋ามแพะต๋ามป่านี่นะ ข้าได้คนแง้วก็ ข้าได้บ่าอ้ายก็มาเอาโว้ย เออ ความโขดเนี่ย เนี่ย เปิ้นว่าความโขดของคนเฮานี่ ลูกมันเป๋นอย่างอั้นนะ โขดหื้อฮ้องผีมาเอาลูกตั๋วเก่า มาโว้ย มาโว้ย มาเอาบ่าอ้ายโว้ย ผีสางบ่าลางดง มาเน่อ มาเน่อ ผีโป่งผีป่า ข้าได้บ่าอ้ายมาเอาโว้ยโว้ยว่ะ พอเสี้ยงกำของป้อมันน่ะ เอาแล้ว ก็เกิดลมพายุ เกิดลม เป๋นฝน เป๋นลม ฟ้าผ่ากู้แมบกู้ปาย ฟ้าผ่าบั้งเบ้ง บั้งเบ้ง ปดเถ้า เอาละ คือตกป่านะ เปิ้นฮ้องว่าคือตกป่า ไปก๋างแพะก๋างป่า ปากบ่ดีเนี่ยบ่ได้นะ สมัยแต่ก่อนเนาะ อันนี้ก็คือตกป่านะ เอาไปต๊าผีมาเอาลูก เอาแต๊กะ ฟ้าผ่าบ้มบ้ำบ้มบ้ำ เป๋นฟ้าเป๋นฝนมา ตึงสองป้อลูกนี่ก็เลยเอากั๋นล่น เอากั๋นล่น ตึงเปียะตึงหยัง ล่นมาจ๋นเถิงบ้าน พอมาเถิงบ้านก็ปรากฏว่าป้าอ้ายมาเป๋นไข้ป่า มาเป๋นไข้ เพราะว่าเปียกฝน หนาว หนาวสั่นโจ๊ะๆ ป้อมาก็ โอ้ อย่างใดเนี่ยป้าอ้าย ปรากฏว่าไข้ขึ้นสูงใหญ่แล้ว แล้วก็เพ้อละเมอ เพ้อก้าง เพ้อละเมอออกมาว่า โป๊ก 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 กู้ต้น กู้ต้น โป๊ก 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 กู้ต้น กู้ต้น แล้วก็ต๋าย เมื่อป้าอ้ายต๋ายไปก็เอาจิตวิญญาณไปเป๋นนก ไปอยู่โก๋นไม้ปู้น ปากก็ฮ้องโป๊ก โป๊ก กู้ต้น กู้ต้น โป๊ก โป๊ก กู้ต้น กู้ต้น จาวบ้านจาวจองฮู้ว่าเป๋นป้าอ้ายมาไปเกิดเป๋นนก เขาก็เลยฮ้องนกชนิดนี้ว่านกกู้ต้น หรือว่านกจุต้น มาจ๋นเถิงปัจจุบันนี้ วันนี้เอาเรื่องนกแต๊ๆ เน่อวันนี้นะ เอาเรื่องนกนะเน่อมาเล่านะวันนี้นะเนาะ เอาสามนกก็ปอเนาะ เอาจริงมันยังมีนักอยู่นะ เรื่องนกนี่นะ เอาสามนกก็ปอละ นกโป๊กเฮยมีสองต๋ำรา นกกู้ต้นมีหนึ่งต๋ำรา ปอละเนาะ เอ้ย ก๋ำของป้าอ้ายแต๊ เออ เออ กำเดียว กำเดียว ป้าอ้ายหยัง โอ้โห บ่ใจ้ว่าหื้อลุงอ้ายลู เปิ้นว่าป้าอ้ายในนิทาน ได้ยินจะมอดจะกี้ยังไง เออ ว่าป้าอ้าย ฮะ ป้าอ้ายหยัง ว่ามาดีๆ โอ้โห กิ๋นปูนฮ้อนต๊องเนี่ย ลุงอ้ายเนี่ย ฮะ โอ้ ถามมา เออ บ่ตอบระวังหื้อดี ปากแตก สวกแขวไว้ เออ เออ อยู่ๆ ป้าอ้าย ป้าอ้าย ฮะ มันป้าอ้ายตี้ไหนกั๋นเนี่ย บ่ได้ว่าหื้อลุงอ้ายนะ เออ บ่ว่าจะใด เออ ป้าอ้ายอะ มันเป๋นว่าอย่างใด ตี้มาตี้ไป เปิ้นว่าในนิทาน เออ เออ อู้ดีๆ เน่อ เออ อู้บ่ถูกนี่ปากแตกเขาเนี่ย เออ คนเฒ่าต๋ายอย่างสวกวะ เปิ้นบ่ได้ว่าหื้อลุงอ้าย เปิ้นว่าอู้เถิงเรื่องนกปู้น เออ เยียวไป เออ จะมาจ่ายหาห้อมหาฮูเนี่ยกั๋นเน่อ เออ คนเฒ่าต๋าย คนเฒ่าต๋ายอย่างสวกใบ้สวกบอด ไปยังเน่อ ลุงอ้ายนี่ยุ่งแต๊ อู้บ่ถูก มันต้องมีเยื่อง เอาเนาะ เอาวางสาย วางสาย วางสาย เอา ก็เดี๋ยวจะยุ่งกั๋นใหญ่ละ เออ วางสาย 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 เอาวางสายรอบใหม่เน่อ บ่าเดี่ยวนี้ 4 โมงกับ 43 นาที อ่ะ เหลือเวลาสัก 10 กว่านาทีเหมือนกั๋น เอ้า วางสายเน่อ 083-761-1775 083-761-1775 เอา โทรเข้ามาเน่อ อ่ะ โทรเข้ามา โทรเข้ามา เอา ใผจะโทรรอบนี้ อ่ะ โทรเข้ามาได้เลย อ่ะ วันนี้ฟังแล้วมีอย่างใด ฮู้สึกอย่างใดนะเนาะ ญาติโยม ถ้าเป๋นนักฟังแต๊ เปิ้นจะต้องตอบได้ละ ฝางแม่อาย ไชยปราการ อยู่ไหน แม่ศรีตอน แม่จันสม แม่ปราณี ป้อบุญศรี ญาณะ ป้อน้อยบุญปั๋น มโนคร ป้อน้อยบุญปั๋น ปี๋นี้บ่ต้องจ้อก่อ ปุยฝ้ายอะ เนาะ ข้าได้ยินป้อน้อยบุญปั๋นนะ ป้อน้อยบุญปั๋นบ่าโทรมาพ่อง แม่เล็กแม่พลอยเขา ตังฝางแม่อาย ไชยปราการ เออ แม่มะริวัลย์ก็ดี เจ๊ระพีพันธ์ก็ดี แม่โยมกนกพิษ ชัยนาก็ดี แหม มีตังใดกั๋นแห โทรมาพ่องเน่อ ลำปางก็ได้ ไหนก็ได้ตี้ฟังแล้วโทรเข้ามาเน่อ รอบตี้สองนี่นะ 083-761-1775 083 087611775 กะเยียวจะแยกเอาปากคนแจกสักคนก่อน โอ้โห บ่าเลี้ยวบ่าหายได้อี้ ลุงอ้าย จึงบ่าเยียว โอ้ เป๋นอย่างใดจึงบ่าเยียว ลุงอ้ายโบ อย่าไปมาย่อย อย่าบ่าเจ๊กะเยียะเย้งคิงไง เดี๋ยวก่อน เดี๋ยวก่อน เออ ไอ้ จ่ายเหีย สวัสดีลุงอ้าย ปี้อ้ายโบนะครับ ทำไมสวัสดี กูยังบ่ดีนี่ กูจะฆ่าคนมันเนี่ยนี่ เออ ลุงอ้ายโบ สบายดีวะ เออ เออ มันมาถามย่อยเนอะ เออ ถามบ่ได้กา บ่ได้เว้ย มันมาถามย่อย เออ อย่าปากแตกสักคนเดียวก่อน คน เออ เขาตายอย่าง ลุงอ้าย อยากเอาปากแตก น้ำแดงออกว่ะ มา แง่กะ เออ เอ้ย ปอ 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 อ่ะ ญาติโยมโทรเข้ามา อ่ะ 0837611775 ใผจะโทรเข้ามา โอ้ มีใผฟังแล้วกั๋นนี่ ฮะ หายแซบกั๋นหมด นึกว่าเฮาบ่จัดอี้เนาะ ยายพรไปไหนครับ ยายพรน่ะ เออ แต่ศรัทธาญาติโยมก็นึกว่าเฮาบ่จัดช่วงสองแล้วเนาะ หายแซบกั๋นหมดก๋วย ยายพร ร้องงอแดงมีหน่อยครับ ร้องงอแดงเจียงใหม่ ยายพรก็ได้ แม่กรก็ได้ แม่กรเลิกงานหรือยัง แม่กร แม่กรโทรมา แม่พรป่าเศร้าก็ได้เนอะ ไอ้พงษ์ป่าซาง เนี่ย ใผจะโทรเข้ามาต๋อนนี้ โทรเข้ามาได้เลยเนอะ กะเดี๋ยวเวลาจะหมดหาหอมนะ เออ ตุ๊ลุ หนานอ้ายครับ หนานอ้ายโบครับ เออ นะ ว่าลุงน่ะ ลุงหนานอ้าย แต่โดนอันนี้ น้ำแดงอะหยังออกครับ ยังก็ย้ายไปซะมาย่อย เออ มาจุกูนี่เนอะ เออ คนเฒ่าอย่าต๋าย อย่าบ่าเลี้ยวบ่าหาย เออ มาบ่าเลี้ยวบ่าหายเนี่ย เออ เดี๋ยวปูอ้าย ปูอ้าย เออ เฮ้ย ขอสูมาเจ้าป้อมันบอกก้า โอ้ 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 ไอ้แหงไปละหาว่านะ โอ้ เปิ้นเล่นแต่ เล่นอันนี้หน่อยเดียว บิดรถลูกบ้านมาเลยแด่ หยังเปิ้นเล่นจื้อหน่อยเดียวบ่ได้กา เออ โคตรว่ะ เว้ย เออ มาเย่งกะ เออ มาของย่างเย่งกะ ศรัทธาญาติโยมเหย เฮาใก้ได้ออกก่อนเวลาแล้วเด้อ แล้ว เออ ให้จะเฮาหัวเฮา เดี๋ยว ยายพรมีหน่อยครับ ยายพรร้องงอแดงเจียงใหม่อะ ศรัทธาญาติโยมจะโทรเข้ามาตอนนี้ได้อยู่เนอะ 083 โทรเข้ามาเปิดสามเณรรักได้เลยนะครับ 775 โทรเข้ามาเนอะ มีก็หา เออ มีก็หา อ้าว สายก็วางหื้อเรียบร้อยแล้วนะ อ้าว ใผจะโทรมาก็ เปิ้นก็ใค่นึกว่าเฮาบ่ได้จัดเนาะ เออ แต่ว่าเปิ้นก็ไปกั๋น ว่าปิดวิทยุกั๋นหมดแล้วก้า เออ น้อยใจ๋อกเนอะ ฝางก็บ่มา แม่อายก็บ่มา ฝางก็บ่มี แม่อายก็บ่มี ชัยปราการก็บ่มี สวัสดี จบก่อน เออ จบไปละ เออ เนาะ มีก็ เออ เล่นกั๋นไปพ่อง อะหยังไปพ่อง ศรัทธาญาติโยมจะไปถืออาตมาเขา เล่นกั๋นไปอย่างนั้นนะ ศรัทธาญาติโยม เออ ก็จัดกั๋นเอาม่วนบ่ได้ อาตมาเขาก็เล่นกั๋นไป เอาม่วนบ่ได้เนาะ 0837611775 เอา มีใผเต๊แล้วเนี่ย รอบเนี่ย เออ มีอยู่ แม่โทรจากไหน รี แม่สมศรีนันทารามเนาะ บ่ได้ไปแม่เหย วันนั้นบ่ได้ไปสักกำแม่เหย น่ากะ น่ากะ คือเติงหาเน่อ เอาเหมือนเดียวกั๋นเน่อ ครับ แม่สมศรี ครับ แม่สมศรีนันทาราม มาละ มาละ ครับ สาธุ แม่สมศรีนันทาราม อีกอะ ฮะ มาละเน่อ เจริญปอน เจ้า หนูกั๋นเมื่อค่ำเนาะ หนูเมื่อค่ำแน่ เอ้ย อยู่บ้านไหนเจ้า แม่โทรจากไหน สันก๋ำแปง สันก๋ำแปงเนาะ อาตมาอยู่วัดสันเมือง เวียงหนองล่อง ละปูน เป๋นเณรเจ้า เป๋นเณรแม่ แต่เป๋นเณรเฒ่า เพราะว่าต๋าบ่ดี รักษาด้วยเถอะลูก ครับ เจ้า เจ้า ยินดีเน่อ ยินดีเน่อ อันนี้สันก๋ำแปงเน่อ สันก๋ำแปง เจียงใหม่ แม่อารี อยู่ก่อแม่อารีต้นเปา เนี่ย สันก๋ำแปงเปิ้นโทรมาแล้วนะ แม่อารีต้นเปา อยู่ก่อวันนี้ มันมาหนัวกั๋นเมื่อค่ำหน่อยเน่อแม่เน่อ มาหนัวกั๋นเมื่อค่ำเน่อ อ้าว โทรเข้ามา ถ้าได้มากะติดกั๋นแต๊ ตะกี้ขอบคุณแม่สมศรีวัด บ้านนันทารามเน่อ กึ๊ดเติงหาหลวงพ่อใหม่เน่อ กึ๊ดเติงหาหลวงปู่ว่ากั๋นเนาะ บ่ใจ้หลวงพ่อละ หลวงปู่ใหม่ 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 โอ้ 90 ป๋ายละก้า หลวงปู่อะ โอ้ ได้ไป 30-40 ปี๋แล้วนี่ บ่ปะหลวงปู่เนาะ หลวงปู่ใหม่ วัดนันทาราม อำเภอฝาง กึ๊ดเติงหาอยู่นะครับ ฝากความนมัสการตวย มีอยู่ก่อ 0837611775 แม่จันสม แม่จันสม มณีจักร มีไหน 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 ศรัทธาญาติโยมเหย อ้าว แหมสักสองสาย ถ้ามีนะ แหมสักสองสาย แต่ถ้าว่าจ๊าก็แหมสายเดียวเต้าเน่อ จ๊าก็สายเดียวอะเน่อ อ้าว ถ้าบ่มีใผมา อาตมาจะประชาสัมพันธ์งาน เปื้อรอท่าญาติโยมนะ ขณะนี้ตังสุสานป่าจ๊า บ้านต้นเผิ้ง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน เปิ้นก็มีก๋านทำบุญเข้ากรรม เข้าสุสานกรรม คือว่าเข้ากรรมป่าจ๊า เปิ้นเริ่มมาตั้งแต่ตะวานี้ แล้วจะไปออกเอาวันตี้ 26 เน่อ เปิ้นจะไปออกกรรมวันตี้ 26 มกราตี้จะเถิงนี้นะ แหมสามเจ๊าเน่อ สามเจ๊า ใผบ่ได้ไปภายในสามเจ๊านี่ก็บ่มีตุ๊เจ้าละเน่อ ไปสวีวีวีหมดละ อันนี้ก็ศรัทธาเปิ้นมีสามหมู่บ้าน หมู่ 2 หมู่ 7 หมู่ 8 2 7 8 เปิ้นมีสามหมู่บ้าน เปิ้นฮ่วมกั๋นเข้าสุสานกรรม เข้ากรรมป่าจ๊า อันนี้ใผจะไปใส่บาตรก็ตานอยู่เน่อ เมื่อคืนนี้ก็ใผมีโอกาส ฟังตางเฟซตางไลน์ก็ไปฟังเตสน์กั๋นได้ ไปฟังเตสน์ฟังธรรมกั๋น ต๋อนเจ๊าก็ทำบุญตักบาตร สวดสืบโหราชะต๋า ตานขันข้าวขันน้ำ ฟังเตสน์ฟังธรรม ตานหาญาติปี้น้องกั๋น แล้วก็ ก็จะไปเยียะเน่อ เข้าตั้งแต่ตะวาไปจนเถิงวันตี้ 26 เจ๊านี้เจ๊าแรก เจ๊านี้เจ๊าแรกตี้เปิ้นใส่บาตร วันพูกเปิ้นก็ใส่แถม วันฮือใส่แถม วันเสาร์ วันอาทิตย์กั๋นเนาะ วันอาทิตย์ ใส่บาตรแถมเจ๊านึ่ง กิ๋นข้าวน้ำข้าวงาย แล้วก็ ตะหวีวี่วี ตุ๊เจ้าพระนายเก็บเสื้อผ้ายัดใส่ถุงปุ๋ย เก็บเสื้อผ้ายัดใส่กระเป๋า ลาแล้วเนาะตูบเก่า ไปละเน่อ อย่างคนอู้จะไปเตศน์ตวยเปิ้นก้า บ่ได้ไป เปิ้นบ่านิมนต์ ลาแล้วเนาะตูบเก่า จะไปกั๋นหมดละ ตี้เข้างายแล้วบ่มีใผละ อ้าว เวล่ำเวลาหมดแล้ว อี่ป้อเหย อ้าว เวลาบ่มีแล้วนะ อาตมาก็ขออำลาศรัทธาญาติโยมไปก่อนเน่อ เอาไว้โอกาสหน้าก้อยปะกั๋นใหม่ วันนี้หากว่าอาตมาอู้หยังไป เล่นก็ดี แต๊ก็ดี มันบ่ถูกอกถูกใจ๋ศรัทธาญาติโยม สิบนิ้วขอสุมา แล้วก็ขออภัยในก๋านอู้ก๋านจ๋าตวยเนาะ เอาไว้โอกาสหน้าก้อยปะกั๋นใหม่ อภิวาทนสีลิสสะนิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขอเจริญพร ตกจากที่สูง เรียก 1669 กระดูกหัก เรียก 1669 บาดเจ็บกระดูกสันหลัง เรียก 1669 ไฟฟ้าช็อต เรียก 1669 ไฟไหม้น้ำร้อนลวกอย่างรุนแรง เรียก 1669 จมน้ำ เรียก 1669 ถูกยิง เรียก 1669 ถูกแทง เรียก 1669 อุบัติเหตุจราจร เรียก 1669 ช็อกหมดสติ เรียก 1669 ปวดท้องคลอดฉุกเฉิน มีน้ำเดินตกเลือด เรียก 1669 เจ็บป่วยฉุกเฉิน และบาดเจ็บจากอุบัติเหตุ เรียก 1669 รวดเร็ว ปลอดภัย มีประสิทธิภาพ บริการ 24 ชั่วโมง จ๋น เครียด กิ๋นเหล้า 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 ก็เลยยิ่ง จ๋น ยิ่ง โลกล้วนชวนให้คิดอนิจจัง ทุกสิ่งไม่ยั่งยืนจีรัง ย่อมผุพังตามกาลเวลา จะฝืนให้ยั่งยืนจนสิ้นโลกา อย่าได้หวังดังปรารถนา องค์พระพุทธาท่านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วภารามีถมไป เจ็บทุกข์ย่อมเวียนวนมิพ้นใครๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยว่าใจ้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ติดอัตตา